ผัวมันแหล้ว เพิ่นว่าบ่ ก็ตั๋วอยู่ดอก เทื่อเดียวเท่านั้นล่ะ เทื่อเดียวเท่านั้นล่ะ คันแม่นเพิ่นไปตั๋วผัวเพิ่นเทื่อเดียว แล้วก็ต้องเว้าใหม่ มันจั่งหายบางอย่าง เดี๋ยวเก็บวิดีโอ มันเป็นอาการที่มีความรู้สึกว่า นั่นแหม กลับคืนมาก่อนจักคืนเด้อ คันแม่นใช้ไปตั๋วพ่อเฒ่า ตั๋วกูบ่ทันได้เลย ไปตั๋ว ลองคิดเบิ่งก่อนจักคืน ตัวมึงว่านั่นแหม ตัวพ่อมึงสิ เพราะมัน ละบ้าน บ่แม่นนี่ ตีก็แล้วๆ คันแม่นยังบ่ตายนั่นบ่ เบิ่งเอา แถมมีลงทะเบียนซิมกับมันทุกข้อของเพิ่น ซิมเก่าคืออยู่ของกู จะใช้เบอร์เก่าของกูเด้ แต่มันบ่ได้ว่าพ่อของพ่อเด้ มันบ่ได้ว่าปู่เด้ มาเฮือนอยู่ว่ะ กูเห็นว่าตอนฟื้น ย่างในวัดนำมา เดี๋ยวพวกเขาก็พรึบ สดทั้งนั้น อยู่แถวศาล มีหน้าอยู่หั่น อยู่บ่ไกลทางหลวง เลี้ยวเข้าไปในซอยนั่น แนมทางขวา แล้วก็มีบ้านอยู่ทางซ้าย อยู่ซอยทางสุด อยู่ทางบ้านกลางเมือง อยู่ซอยสุดท้าย แล้วก็เปิดร้านทางซ้าย มีป้ายใหญ่ข้างหน้า อิหยังซั่นน่ะ เอาตัวนั้นน่ะมัน โอ้โห โอเค กับอาจารย์คม มันเป็นอะไรอีหลี มันลงมา ซึ่งก็ลงเสร็จแล้วมันเป็นดน ที่บุกิน กินไป พูดสิ พูดสิ อิหยังวะ เงียบไปเลยปะ โอ้ย โอ้ย บ่เดี๋ยว มันก็เอาค่าตัวให้เดี๋ยวก็หนีน่ะ บ่วะ บ่เดี๋ยวมันก็ตั๋ว มันก็หนี มันจั่งใด เดี๋ยวมันเฮ็ดตัวจั่งสิกาด กูสิว่าอิหยังวะ เจ้าแม่นดอก กวนตีนกูเลยตัวนั้น มึงกับกูสิฮู้กันโลดละ อีขี้ร้าย อีขี้ร้าย ถ้ามึน มึงคือมึนใส่กูแฮงแท้ กูสิฆ่าเขาอยู่ดอก บ่ ฆ่ากูบ่ได้ สิฆ่าเขาหยัง แม่งเอ้ย มึนแฮงแท้วะ โง่เอง กูโง่ไม่หรอก โอ้ย ช่างมัน โอ้ มึงร้อง มันร้องหยังสิ กูยังบ่ทันแกะกล้องจักดอก กูยังก็ไปหาผู้ว่า แบบผู้ว่ามันขาดคือใคร ผู้ว่าผู้ใดล่ะ บ่ไปหรอก บ่ไปหลาย ซึมกัง ไปหาผู้ว่ากูไป อยากสิเอาหยังก็มาคุยกับมึง เป็น กูก็บอกว่าบ่ไปเอง มาคุยกับสาวแบบบ่ไป ไปบ่ได้หรอก กู ให้เว้าเรื่องหยังไป เฮาสิโทรไปถาม เอาเบอร์หยัง คือว่าไง ว่า แต่เรื่องเสียงคือ ว่าไปบ้าบอเสียงเสือกระพือเลย ก็บ่ไปบ้าแล้ว เว้ย บ้า ยังบ่ไปบ้า บ่ไปบ้าแล้ว เออ ว่ะ หลายคนหยัง หลายคนหยังวะ ก็มีหลายคนอยู่แล้ว ว่าคือมันก็มีผู้เดียวอยู่ จังอยากยังอีกด้วยบ่วะ จังอยากตอนไหนเลย แต่ 10 ปีก่อน บ่ กูฝันเห็นแต่ 10 ปีก่อนบ่ หรือมันขึ้นฮ้านอีหลีอยู่บ่วะ กูเริ่มสิจำบ่ได้เลย บ่ แบบมึงเริ่มสิเอาอัลบั้มถิ่มแหม ถ้าเว้าเรื่องเอาอัลบั้มถิ่มเด้อ เอื้อยแพรวนี่อีกผู้หนึ่งสู้อีก เรื่องจูดมัน เฮ็ดแบบยามบ่ทัน เอื้อยแพรว แพรวก็เป็นอัลบั้มลูกนั่น เอาถิ่มบ่วะ มันเป็นอัลบั้มลูก แบบเขาถิ่มล่ะ กลัว เบิ่งแล้ว เฮ็ดจำไว้ มันหลักฐานบ่มี หลักฐานบ่มี เนี่ยมีคดีเดียวอะ บ่เฮ็ดครับ นี่ไปเพิ่นเอ่ย กวนตีนอีหลีเนาะ ไม่ ตีนหยังวะ บ่กวนตีนดอก อันนี้มันโรแมนติก อิหยังสองคนมันจะเจ็บตัวถือ มันบ่ได้เหตุการณ์เทื่อเลยเนี่ย มันก็เคยเห็นอยู่ในหนัง มันก็เว้าแบบมันเคย ตีนกูนี่มันก็เว้าแบบมันเคย มา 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 มึงจำเนี่ย มึงจำเนี่ย ตัวกวนตีนที่สุดแล้วว่าแบบเคย จริง จริง เอียงก็บ่แม่นว่าสูเนาะ มันก็แบบมันเคย แม่งบ่ มันก็ปิดเครื่องได้บ่เกิน 12 ชั่วโมงก็เด้ แล้วมันก็มีมื้ออื่นมื้อฮือ มื้อแล้วมื้อไหนมันตั๋วไปต่างประเทศได้จังใดซั่น แต่กูคิดว่ามันบ้าอยู่ แล้วอยากไปคอย เดี๋ยวคือว่าใหญ่ประเทศเลย เจ้าก่อน เอาจุเดียว เดี๋ยวก็นอนกอดให้แขก เดี๋ยวก็ฮ้องเสียงดัง แล้วเป็นหยังล่ะ ก็ค่อยเช็ดอีก บอกว่าก็แล้ว ก็บ่ไกลเด้ล่ะ ห้วยพี่ แม่นบ่ให้ไปทางนั้นแล้ว ก็คือขี่ทางสายกลางน่ะ มันก็บ่ได้อีก เฮาขี่ไปยามเขาเข้าบ้านบ่อยู่ติล่ะ บ่เห็นก็บ่เจ็บใจอีก บาดนี้ก็พาไปแจ้งตำรวจ ย้านมันฆ่า กูก็บ่ย้านนำแหล้ว กูบ่ได้ไปเฮ็ดหยังเขา บ่เอาหยังมา ไปแจ้งตำรวจแหม ถ้าแม่นบอกกูตัวนั้น บอก โอ้ย แจ้งตำรวจ แจ้งตำรวจไปก่อนว่าสิเอาเด้ ต่อจากซ้ำอีก พยานน่ะบ่ แล้วมีข้อความตามมา บ่มีเสีย แล้วก็มีคนแจ้งข่าวว่า เอากูแล้ว แล้วอีกผู้หนึ่งว่าเมียเสีย เสียไปตั้งแต่เวลาเท่าไหร่ ตั้งแต่ฮู้โต ก็จำบ่ได้ว่าซั่น แต่โดน โอ้ย กูบ่ได้ดอกกับกูตัวนั้น บ่ทันได้เสีย ค่าไอดี ใบทะเบียนบ้าน ตัวตน บ่ได้เอาหยังไป ฮอดแรงดันย้าน เห็นฮอดเป็นเงาอยู่นี่ อย่าออกไปไกล กูกล้องวงจรนำเด้ กูหึง เพื่อมีที่สวม เอาของมานำได้ โอ้ย มีเขียนซื่อที่สั่น มันควบคุมระบบพาวเวอร์ดี เธอจะมีความสามารถพิเศษเพิ่มขึ้น เธอจะมีความสามารถพิเศษเพิ่มขึ้น เธอจะนึกถึงของว่าทำได้ยังไง เธอจะนึกว่า แม่งว่ะ มันก็มีมื้ออื่นแล้วมื้อฮือ แล้วมันก็มีบ้านเด้อ้าย แล้วก็ปิดเครื่องได้บ่เกิน 12 ชั่วโมง แต่จะปุ่นมึงก็บ่แจ้งความหา คันมาบอกกูนั่นบ่ ไว้ เอาก่อนเด้อ คันบ่ไปแจ้งตำรวจ คันมาเว้ากูฟัง กูสิไปแจ้งความเอา เป็นหยังกูสิไปแจ้งความหา กูสิไปแจ้งความหาหยังวะ ตั้งแต่วันเที่ยวใดวะ แล้วกูก็สิแจ้งตำรวจความหาหยังวะ เอ้า โอ้ย เจ้าก็บ่เฮ็ดวีเดียวข้อยบอก ข้อยก็สิไปแจ้งก่อนแล้ว บอกไปมึงทำท่าเสยกู กูสิเอา เออ กูบอกมึงไป มึงทำท่าเสยกู เดี๋ยวมัน กูก็บ่สนแล้ว ห่วย เว้าแบบคือ ที่ว่าจริง บอกไปว่ามาคือไปหาบักห่า มึงเข้ามาในกลไกตัวนี้ได้จั่งใดวะ แม่งเอาให้เบิ่งบ่วะ มึงบ่เซาอีเดี๋ยวนี้ เอาซ้ำนอนอยู่ทำ มึงขี้ตั๋วอยู่บ่ล่ะ บ่ มึงอย่าตั๋วเฮ้ย มันเป็นแนวนี้มันบ่ดี ตั๋ว ตั๋ว มันเป็นพยานขี้ตั๋ว มันสิออกมาเอาบูล่ะคำตั๋ว ไปทวงหนี้เขาสิเชื่อบ่บู ลืมหลายอย่างอยู่ดอก แปลว่าอิหยังน่ะบ่ บ่สิแปลว่าอิหยัง คำตั๋ว พยานตั๋ว อย่ามาตั๋วซอยผมก็ได้ครับ บ่ต้องตั๋วซอยผมบักแจมก็ได้เด้อครับ ผมเว้าความจริงมา ผมก็ว่าความจริง แต่คันเว้าความจริงออกมาแต่อันบ่ดี ผมก็ไล่หนีก็มี บ่ก็คือว่า มันก็โพดหลาย กูก็บ่ทันฮู้อีหลีเว้ย กูก็ว่ากูบ่ทันฮู้เด้ กูตอนนั้น คันเว้าเดี๋ยวนี้กูก็ว่ากูฮู้แล้ว เมื่อยฮู้บ่ทอก็มีอยู่ จั่งได้มาขังเจ้าของบางเทื่อ แต่มันทำท่ากับกู เดี๋ยวมันเฮ็ดบ่ได้นะ กูก็สร้างใหม่เบิดดวงเบิ่งเลย เดี๋ยวฮอดออกนอกชั้น กูเฮ็ดแล้ว ทันบ่ล่ะ บ่ต่อให้เด้ บ่ต่อให้แบบคือ มาเว้าขออิหยังคือว่าจั่งซั้นเด้ บ่ต่อให้เลย ใจดี บ่ปัน มันสิสีผู้เดียวเลยนี่บ่ สีคนก็ได้ คันบ่ให้ลุ่มเข้ามา สีคนก็ได้ บ่ให้ลุ่มเข้ามา บ่ให้ลุ่มมา อย่าไป เออ อย่า สีคนก็ได้ บ่ให้ลุ่มเข้ามา โอ้ย อย่าบอก ค่ะ หนูอยู่กับกิจทวีบ่จักเดียว บ่อยู่กับผมส่ำนี้อีกหน่อยกำลังเอิ้นเอา มันจะไปอยู่กับเจ้าจั่งใด ก็ยังกลัวกลัวอีก ว่าจะจักสันดี สักก่อนอันนี้ก็มี คือไอ้บ้านอยู่หลังข้างเฮียนทางนี้นี่แหม ว่ากูสาวเอ้ย ห่วย เอากูนี่นะ ขี้กูรอกูอีก เกิดมันถามแม่ก็มาหากูอีกเด้อ กูก็สิก็เว้าตัวนั้นอีก อีหลี กูอยากมากแล้ว ได้ยิน แม่ จะทะลึ่งยังไงก็ปฏิบัติ เอาบ่ มันตัวจะบุญก็ คือกูบ่ละ โอ้ย กูก็คือเดียว กูต้องใช้สิก่อนข้อย โอ้ย แม่งติ อันใดวะ อันนี้มันตั๋ว ก็แม่น มึงก็ไปแจ้งความหา มึงบอกกูแบบบางหัน คือกูบอกเพิ่นเบิ่ง มึงก็ไปเฮ็ดเบิ่ง เพิ่นว่า เพิ่นสิว่าจั่งซั้นอยู่บ่ ว่าหั่นบ่ มันมีฮู้ก่อนกับฮู้ทัน บ่ให้ฮู้ก่อนแล้วบ่ให้ฮู้ทันน่ะบ่ มันก็สิฮู้หยังว่า มันก็สิฮอดคือเก่า บ่ มันแล้วมันก็สิฮู้จั่งใด โตบ่อยากฮู้ทันนั่นก็อีหลีเด้ล่ะ ก็พอได้ห้ามได้อยู่ บ่ให้ฮู้ทัน มันบ่เคยอยู่นำกัน มันก็บ่ได้ใส่แล้วฮู้ทัน แต่คันบ่ได้อยู่นำกัน มันก็ใส่อยู่แล้ว อยากฮู้ก่อนอยู่แล้ว บ่ใส่แล้วประโยคคำว่าฮู้ทัน มันบ่ได้อยู่นำกันมาก่อน เออ แม่น โตฮู้ก่อน โตอยากฮู้ก่อน มันบ่ผิดดอก มันมีแต่เสียง เดี๋ยวตอนใดล่ะ ยามใดวะ แซมมีจักแซมบ่ บ่แม่นเนี่ย คือมัน ไปไสวะ ได้ยินว่าเขาฆ่ามันบ่วะ โอ้ย เด็กบอกควายเขาฆ่ามันบ่วะ เพิ่นว่า มันคือสิฆ่าตายล่ะ มันก็สิแจ้งความหาว่า ฆ่าไผล่ะบัดนี้ มันก็บ่ทันตาย ก็บ่ทันได้ยินข่าวมันจัดงานศพเด้อล่ะ ฆ่าแบบบ่จัดงานศพแหม ว่ามันก็ฟื้นใหม่ในห้องแล้ว ก็บ่ทันแจ้งตาย ก็บ่ทันตายจริง ก็มีคนตามหามันก็ออกมาใหม่ จน มันบ่แจ้งความหาเอง โง่ก็บ่กล้าบอกปานใด ก็ข้อยเบิ่งออกอยู่ ไอ้จิตวีนั่นล่ะ เพิ่นคือสิว่า โอ้ย บักบุญนี่ หมอก็เรียกร้องของกูที่ว่าซั่น อึ้งทึ่งออกมานั่งรอเธอที่หน้าเลย ฉันก็แจ้งความหาเมียเลยแล้ว เป็นหยังเมียกูอีก มันเสียไปตอนใดวะ ให้เงิดเบิ่ง ยังนอนท่าในห้องกับโซฟา ไม่ก็จะได้ออดข้างเหรอ แล้วอีหยังล่ะ ฮะ กูต้องไปส่งเขาอีหยังกับตัว ฮะ ไป เห็นของเจ็บว่ะ เห็นบ่ ไป มันโง่ อะ ปึกขี้คือว่าแกบ้า แม่งบ่ ปึก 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 ปึกขี้ แม่งปึกขี้จ้าบี้ ปึกขี้ ว่า กูไม่ได้ตัวตาตาเลยดิ ตะกี้ แม่งบ่ กูก็เคยกินคือกัน กูจะได้ตัวอาเลยดิ เคยได้ยินคือกันเจ้าก็ แม่ง ไม่ตกเลย มึงอัดเสียงกูเลย มันเป็นความรู้สึกไงตอนอัดเสียง ไม่จริงหรอก บางคำมันก็จริง บางประโยคมันก็พูดจริงอยู่ แต่บางวันมันก็โม้อยู่ แบบโม้ที่มันมากไปเกินไป ยังไม่ถึงเรื่องจริง แบบเรื่องที่กำลังเตรียมแบบขึ้นหัวข้อ แต่ถ้ามันใกล้สายนั้นเมื่อไหร่นะบอก ไม่ใช่แต่ว่าเป็นความจริงได้ มันจะตามมาด้วยของแท้คำสารภาพ ตามเอกสารสำนวนหลักฐานและเวลา หลักฐานเวลาแล้วก็พยาน แล้วมันก็จะเป็นความจริง ตอนที่ป้องกันข่าวร้ายกับรู้ก่อน ตอนที่เคยอยู่ด้วยกันมันก็ใช้ประโยคคำว่ารู้ทัน มากกว่านั้นหน่อยนะบอ คือมีเอกสารให้อ่านว่ารู้ใจ ดี มีแฟนอยู่ก็แล้วดีครับ ทำไมผมจะหยอกไม่ได้บ่ครับ ไม่หยอก ไม่พูดเล่นด้วยก็ได้ เพื่อนเขียนเป็นตัวตลก ผมบอกอยู่ บ่เล่น บ่เล่น ไม่เห็นเลยตัวที่มีโทษ เล่นแล้วต้องได้ดีด้วยนะครับ จะเอาด้วย ก็มันอยู่คนละที่อยู่แล้ว ไม่ มันจะบุกตีถึงบ้าน มันก็จะแอบในบ้านไม่ให้ตี เธอจะรอถึงพรุ่งนี้ไหมล่ะ อย่าเลย ให้รอ ทำไม ฉันสบายข้างใน อยากให้รอถึงอะไรไหมคะ ก็ไม่ตี มันก็วิ่งเข้าบ้าน ถึงเวลามันอยากตีกันนะบอก มันก็ตีครับ ทำไมมันไม่ถึงตาย ตัวที่ตีแล้วได้ดีก็มี แต่ไม่ถึงตาย ตอนนั้นคืออะไร ต่อจากนั้นคือ อย่ามาใกล้กูเด้ มึงเข้าใจไหมว่ากูตี บอก โอ้ยเนาะ เออ กูเกลียดมัน โอ้ยเนาะ เออ อย่ามาใกล้กูเด้ มึงเข้าใจไหมว่ากูตี เออ จริง เออ ต้องตีเลย สั่งมันเลยว่าอยู่ส่งยา ต้องสั่ง มันแย่งตัวนั้นกัน มึงดึงออกจากนอกบ้านกูไปได้จากกล้องวงจรจังได๋ กูไม่ให้ออกไปไกลจากกล้องวงจร ตอนกูอยู่บ้านนี่หว่า แรงดันย่านกับนั่น กูหึง ของพวกเธอน่ะแหม บ่ฮู้นำใด เธอก็อยู่บ้านเธอเด้ โตในใบทะเบียนบ้านมันก็ต้องอยู่ใกล้นี้ แม่นเห็นเงาได้นี่บ่ มันก็คือว่าเว้ย มันก็สิเป็นอีนั่นน่ะบ่ เอ้า เธอจะมีความสามารถพิเศษเพิ่มขึ้นยังวะ กับการสังเกตบางสิ่งบางอย่าง แล้วก็เหมือนรู้ก่อน เหมือนอยู่ด้วยกันมานานแล้ว มันสิบ่อยู่ด้วยกันมานานแล้วได้จั่งใด มันอยู่ในใบทะเบียนบ้านในไอดีคาบาว กับสิบ่แม่นใบทะเบียนบ้านจั่งใด มันบัตรประชาชน โอ้ มันเป็นตัวหยัง มันเป็นคือแรงดันวิญญาณนี่ล่ะ ก็คือเกราะเสริมพลัง แต่ก็คือว่าว่า มันก็บ่ไปไกลดอก เพราะสำหรับแรงดันวิญญาณอยู่ ก็แม่นละเว้ย ก็อยู่กับบัตรประชาชนแล้ว ก็อยู่ในห้องแล้ว ใบทะเบียนบ้าน มันก็มีบัตรประชาชนแล้ว บัตรประชาชนมันก็ผูกมัดกับใบทะเบียนบ้าน แล้วมีเบิ่งในบัตรประชาชน แล้วก็มีตัวตนในคาบาว แล้วก็มีลงทะเบียนซิม แล้วมีห้อง ตำแหน่งที่ปลอดภัย แล้วมีกล้องวงจร ต่อจากได้มาในกล้องวงจรแล้ว ต่างจากในเกม ตัวที่ในกล้องวงจรเห็นผมนั่นเด้ครับ มันนี่ความจริง อะไรอะไรที่ได้มาอย่างวิเศษ อย่างมหัศจรรย์นะแหม แล้วไม่บ้า แล้วต่อที่มีพยาน แล้วก็รู้ว่ามันจะออกมาตอนไหน กับขั้นตอนการประกอบ แล้วก็ข้อมูลการตั้งราคา มันก็เป็นเซียนแต่ว่า เซียน ผมก็เว้าแบบเซียนมาราธอนจำนงแหละครับ ผมบ่ได้เป็นใบ้ บ่ได้เป็นใบ้ ก็มันเว้าใส่ไผอยู่บ่ครับ เป็นใบ้ บ่ บ่ได้เป็นใบ้หยังวะ มันสิว่ากูเว้าคือไผ คือแบบมีความรู้สึกเนี่ย ก็บ่ได้เป็นใบ้หยังวะ แต่ทีแรก มันสิมาสักประโยคยังไงวะ มึงเว้าคือไผ โอ้ มีก่อนเป็นจังไดวะ เทื่อนี้ นี่แน่ บ่ โอ้ กูสิว่าบ่ได้เป็นใบ้คือกันนี่ กูก็บ่ได้เป็นใบ้ เดี๋ยวก็เรื่องกล้องวงจรก็บอกไว้ ตัวที่เป็นจริงกับตัวที่พูดออกไป มีไว้ อีกหน่อยมึงเด้อ นี่แน่ แม่งบ่ อะไรนะ มึงไม่ได้คนเดียว มึงระวังด้วยนะ กูจะ ถ้าไม่ใช่มึงแล้วใครวะ เห็นพูดไวจังเลย มึงแน่นอนเลย กูแกล้งมันไม่ได้หรอก แกล้งทำไม ไม่แกล้งเลย ทำไม่ได้หรอก โดนก่อนด้วย อย่าโกหกเด้อล่ะ ตอนนั้นแม่งโดนด้วยไหม ไม่ พี่เมย์สารไม่ทำหรอก อย่างนั้นมันดูไม่ดี ถ้ามันทำมาแล้วเพื่อนเห็นว่าโง่นั่น ระวังด้วยนะ จะโดน ถ้ามึงกดตีน ไม่ได้โง่หรอก ไม่โง่จริงหรอก เดี๋ยวรอเวลาก่อนแป๊บนึง อีกไม่นานมันก็บอกตัวเองแล้วว่ากูไม่โง่หรอก จะเก็บวิดีโอ แล้วเอ่ยชื่อด้วยได้ยิน ไม่ใช่มาราธอนมีจำนง ไม่ได้โง่จริง แม่กูเฮ็ดก่อนก็ดีก่อนเนี่ย อยู่นี่กูเลยดินอยู่คือว้าว วางเปิดร้าน ที่เคย โอ้โห เดี๋ยวเต็มเข้ามา เอาเมียเดียว เยี่ยมบาย เอ็ดดี ฮะ คือกูบอก โอ้ย กูบอกว่ามันถึงจุดว่ามันเป็นตาจืด จริงๆ ก็มอง โอ้โห ว่านไปใส่ วุ่นวุ่นวุ่น พี่วุ้นเส้นครับ เอาจริง จริงๆ แล้วคือไม่ได้เป็นใบ้นะเมีย มึงได้อะไรมึงพูดมามึงล่ะ อยากได้ จะยา จะซื้อเอา ไม่เอาตัวนั้น มึงทำให้มีความคิดว่า บางทีก็ทำให้กูกลัวอีก กูก็ไม่ค่อยกลัวอะไร ผีกูยังขำเลย ความรู้สึกกลัวออกตอนนั้น เอารู้สึกที่ขำๆ เข้าไปแทน ไม่ตกใจ แต่ตัวกลางวันนั่นเป็นตอนในกระสอบ โห ผมกล้าให้กูดูได้ยังไง จะแปรรูปปลุกเสกเงิน กูต้องไปหาที่ปลุกเสกตัวนั้นเพื่อบ่ให้เห็น แล้วให้หมอนเชื่อถือก่อน ให้เป็นเงินจริง กวนตีน โกย กูผีนี่กลางวัน แล้วยัง แล้วก็เกิดแบบบอกไว้เมื่อกี้ บ่ค่อยกลัวเท่าไหร่ ขำๆ โอเค โว้ย บ้า อ้าว ทำไมหนูพูดแบบเดียวได้ ขำ อ้าว อ้าว ได้อะไร ได้อะไร บอกไม่เลยหรอก อยากได้ทุกอย่าง หนูอยากได้ หนูได้ทำไมไม่ให้หมด เอาให้ปัน มึงกล้าผิดจริงไม่โดนเลยเหรอ กำลัง มึงเอาหัวไปฆ่ามันเลยกู ทำไมกูหึง กูว่าแล้ว ไปฆ่ามันดิกู มันว่า อีห่า แล้วยัง แล้วก็ปาดมีดออกจากทางนั้นมานะบอก ไปขี่รถซิ่ง โอ้ แล้วสมาธิไกล แล้วปาดมา ดาบเดียว โอ้ แม่งมันกู แนวใดวะกู ว่าอยู่ แนวใดปานให้เขาปาด บอกว่า จะว่าหวังดีไหม บอก ไม่ทำได้ หวังดีอะไรวะ ตัวหวังดีนะบอก มันหวังดีอยู่แล้ว กับผู้รู้เห็น ผู้อื่นมันจะมาช้ากว่าผู้รู้เห็นหน่อย ถ้าจะให้ช่วยทุกคนนะบอก คงจะช่วยตัวเองแหละก่อนมาระดับแรก ผู้อื่น แล้วจะพูดถึงเรื่องผู้อื่น คือไม่รู้ว่าผู้อื่นเป็นไผ บอก เออ นั่นแหละ คิดดูก่อน ผู้อื่นไม่รู้ ผู้รู้เห็นมาก่อนผู้อื่น ผู้รู้เห็นมาก่อนผู้อื่น ผู้รู้เห็นเป็นใครนะบอก เป็นพยาน เป็นพยานให้ไวกว่าผู้อื่น ผู้ฟังซื่อๆ ผู้นินทา แม่งบอก คือแล้วนี่ ใช่นะ เมื่ออะไรครับ ยังแซ่บน้ำ บอกไว้ ตึง แมวจะไปเอากันให้มันหายหึง ก็มา หายหึงอะไร เอากันมันหายหึงอีหลี บอกขั้นตอนแรก เออ เอากันหายหึงอีหลี แต่นั่งแช่น้ำบอกไว้มันได้เปลือยตัว แล้วขังตัวเอง มันได้รู้ว่าบางสิ่งบางอย่างมันก็มากไป จนหลงเพ้อ แล้วทำบ่อยๆ เหมือนจะรู้สึกดีขึ้นเบาๆ แล้วทำดีขึ้นทีละน้อยๆ อยู่ แต่ทำบ่อยๆ เร็วๆ แล้วติดต่อกัน แล้วสังเกตดูก่อนว่ามันมีแต่เสียงไหม ไม่เห็นหน้า ตัวนั้นเหมือนเมียตายหรือเปล่าวะ ให้มีแต่เสียง ไม่เห็นหน้า ต้องวางกรอบเลย ก็เมียผมไม่เคยตาย ผมยังไม่เคยมีเมียเลย ผมไปสังเกตดูแล้วนั่น อาการนั้นนั่น แล้วต้องบอกเป็นวิดีโอนะ เหมือนเมียมันตายวะ กูไม่เคยเมียตายเลยวะ กูยังไม่มีเมียเลย แม่นมีก็มีให้ดูในเกม เมียผมก็รักผมสิครับ ผมใส่ชื่อไว้ขนาดนั้นกับบัตรประชาชน ให้อ่านเบิ่ง มันจะไปใส่ มึงได้มากไหม กูไม่ไป เอามานะ เดี๋ยวกูทิ้ง กูไม่รู้ กูคัน กูสั่น กูสั่นอะไร ไม่เคยเห็นกูเลย ว่าอยู่ ไอ้บ้าเอ้ย มึงอยากได้เมียกูทำไมอ่ะ กูไม่ให้ กูก็เลิกกันก็ได้ เอาไม่ต้องเลิกกันอีกก็ได้ ก็ไม่ ก็ดี ไม่เข้าข้างไผเด้ เข้าข้างตัวเองอยู่ครับ แต่รักเธอมากกว่าตัวผมเองคงเป็นไปไม่ได้หรอกครับ เธอทั้งสอง คือจะสู้ผมไม่ได้ ผมรักตัวเองมากกว่า ผมเห็นแก่ตัวหรือเปล่าเนี่ยบอ ไม่เสมอกัน เอาไปพูดต่อก็ได้เสมอกัน ไม่น่าเกลียดเกินไป เมื่อก่อนมึงไป กูรักตัวเองมากกว่า มึงเข้าใจไหม ว่าคนมึงไปรักตัวเองมากกว่า อะไร มึงจริงๆ เลย ผมมา นี่ กูไม่เอา ไม่สนใจ ช่างมัน ช่างมันไป ไม่ต้องเอ่ยชื่อมัน ไม่ได้ยินดี ช่างมัน เธอเลิกดีกว่า อีตัวเอ้ย อีตัวไหน อีตัวเอ้ย ทำไมกูชอบคำพูดมัน มันมีความรู้สึกที่ดี ไม่เอาหรอกเว้ย มันโกหกกู มันไม่แจ้งความหา โกหกว่าอะไร โกหกว่าไปหาผู้ใด ไม่ได้ไปใส่เลย ตอนนี้มันยังถ่ายทอดสดอยู่บ้านเลย ได้เวลาขนาดนี้ ไปหาไผวะ เชื่อไปสาย ตัวนั้นมันก็ไม่เห็นอะไรเลย ก็บอกแล้วไง มันขาดขั้นตอนตรงที่มันไม่รู้ว่า แอคชั่นละครบางแอคชั่นนั่นเนี่ย คือผู้พากย์ในตำนานเขากล่าวไว้ว่า การคำนวณวันพรุ่งนี้และวันมะรืนที่ต้องได้กลับบ้าน ห้ามปิดเครื่องเกิน 12 ชั่วโมง เพราะโกหกไม่ได้ คือมันต้องกลับบ้าน เพราะอะไรนะบอก บุย ผมคือไอรอนแมน ตัวจริงไว้แล้วต้องออกข่าวด้วย ไม่ต้องมาโกหกช่วย บอกแล้วเลย เปิดเผยว่ากูเป็นไอรอนแมน มันก็เลยออกข่าวว่าผมคือไอรอนแมนตอนนั้น เพี้ยน เพี้ยน แม่งมั่ว เอาแล้ว ไอรอนแมน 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 มันมีเมีย แม่งเอ้ย มันมีเมีย บ้าเลย มึงมาว่ากูโกหก มึงกลับบ้านนะ ไม่กลับ ก็เป็นกับ ก็เจอช่วงเกมนะ จริงตน ถ้ากูเอาก่อน ที่ก่อนเดียว มันเป็น บอกลาไปแล้วนะ ไอ้ก็ลงอีกแล้ว มันสูงนั่นเลย ควายกลัว นั่นมันไม่เห็น ก็มาโกรธโกรธได้เลยนะ ก็ควรเกิน ไม่ต้องโกรธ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 ไปฟัง แต่ไม่อย่างนี้ ปวดหัว ไม่ ไม่ปวดหัวหรอก บอกไว้ก่อน มันจะมาทำปวดหัวให้หลับ ป้องกันอุบัติเหตุ ไม่ใช่ตอนควบคุมยานพาหนะหรอก มันต้องหลับบนเตียงนั่นแหม หาที่นอนก่อน เหมือนมีใครจะทำให้ปวดหัวนั่นแหม มันถึงจะไม่ปวดหัว แล้วตื่นขึ้นมาค่อยทำต่อก็ได้ดอก ไอ้เอกสารสำคัญนั่น ตัวที่ไม่รู้น่ะแหม ตัวใบหลังน่ะแหม แล้วมันก็ต้องหาใบทะเบียนบ้านตัวอย่าง แล้วก็ต้องประกอบกับบัตรประชาชนของจริง และเลขบัตรตัวเดียว แล้วตัวตนของตนเอง แล้วคนในครอบครัว แล้วก็พิมพ์เอกสารไปด้วย ว่าถึงไหน แล้วก็พูดออกไป แล้วรอ แล้วมันก็วงจร แล้วฟังผล แล้วเลือกดู แล้วค่อยไปขึ้นเอกสารอีกรอบ แล้วก็เพิ่มคำอธิบายเป็นวิดีโอในเอกสารสำคัญ เพื่อแสดงว่า เพื่อให้เข้าใจมากขึ้น เอากิน เอากิน เอา จะกินอะไร ไม่ใส่แต่เขา ถืกตีน เหนื่อย อยากถืกตีนบ่วะ ถืกตีนนี่หว่า ยางหัว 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 ยางหัวก็ว่ายางหัว ยางหัว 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 กูก็บอกแล้ว ยางหัว ยางหัว บอก เออ ยางหัวก็ว่ายางหัว ถืกตีนนั่น อีหยังวะ อยากถืกตีนบ่ บอกกวนตีน อยากถืกตีนบ่วะ กูก็ว่าอยู่ เออ กูว่าอยู่ มันผิดตัวนั้น ตีห่านั่น มึงเรียนดวกคนจะไป มันอยากให้รอหน่อยมัน ถ้า เอ้ย โอ้ย จิตใจผู้หญิงเด้ โอ้ย ตัวเด้ ผมมีแต่เว้าเอง จิตใจพี่บ่ แล้วบ่มาเสือกดอกจิขี้ แล้วบ่สนใจแล้ว คือให้หัวหน่วยเพิ่น ผมเตรียมยาอีหลี ก่อนมันสิมาซ้ำกูอีก คืออีแวว มึงก็เห็นกูโง่ติซั่นว่าซั่น บ่แล้วกูก็บ่ได้เห็นมึงโง่แล้ว แต่ว่าเบิ่งคักๆแล้ว ก็ไปเว้าหม่องมันถูกต้องก็ได้ แต่มากไปบ่ไปดอก บ่ได้หยัง แต่มันได้ปรับสถานการณ์ คันบ่ออกไปก็ลืมเลย กูสิออกไปหยังวะ อันคือบางหันละ ถืกตีแรก ปะ พักกู เอาเว้ย ไอ้เอ้ย บัวแล้ว บำตัว แล้วก็ต้องเกียงกู ว่า เรียกว่าเกียง เรียกว่า มันถืกตีแรก กูว่า เอามา มึงกู มองแล้ว บ่มึงดู เอากูนี่ เอากูนี่ กูค่อย ว่าอยู่ มันเลื่อยไปเลื่อยมา เรียบร้อย แม่งเอ้ย กูว่าอยู่ มึงอีกว่าที่โทรมาแม่ง บ่ได้ว่าก็เลย ตาดี เอ้ย นี่ก็ว่าโง่ โง่ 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 มึงนี่ มึงสิว่าโง่บ่วะ มึงโง่เด้อเว้ย ไอ้ เฮ็ดได้ดี กูสิกลัว กูสิกลัวตีนโง่ มาเรื่องนี้ ว่าแล้ว นี่คือตีนกู ขึ้นปวดเสื้อ เฮ็ดได้ เอาเฮ็ดได้ล่ะ เออ เฮ็ดดี มันกวนตีนกูเอง เครียดแล้ว กูคือบอกพ่อว่ามัน อย่านะ วันที่บอกได้ แบนทีแรก ไม่ได้ จับกูหลอกอีกอันแต่แม่งเอ้ย ใหญ่เท่ากัน ค่าที่สุด ค่านี้แหละรอที่สุด ไอ้บ้าเอ้ย เข้าข้างได้นะ กูแดกหัว กูต้องปลดปล่อยความก่อน อ้าย บ่ต้องโดนบา ต้องโดนบา ถ้าอ้ายเอามาต่อ แม่ง เอามา ถ้าหนูไม่ได้ ว่าหนูจะได้อะไร หนูต้องได้สิ เอามาแม่งค่ะ โอ๊ย ไม่ต้องคุย ยิ่งมันบาดตามเยี่ยม เยี่ยม ก็ได้ที่จะเอา เอานะ ไม่คืนไม่ได้ ไม่คืนไม่ได้หรอก กูเขินมาก จียา มึงโง่อีก มึงยังบ้า ข้าทำไมมึงเป็นอะไร กูคอย ข้าโดนมัด โดนมัดค่ะ โอ้ย ปั้นมัดค่ะ ข้าไม่ได้ยินคำสอน กูฆ่ามึงตอนไหน กูฆ่ามึงเลย มันไม่คิดอะไร มันว่า มันคิดเล็กๆน้อยๆ มันจะเป็นไปได้ไง มันบางคนไม่ได้โกหกเนี่ย ติดต่อก็ไม่ติด กูว่ามันไม่อยู่แล้ว ไปนะ เอานะ จริงๆ ต้องแจ้งความหาแล้วแจ้งก่อนนะเด้ ให้มันวิ่งกลับมา แต่อย่าเถาะ กูเช็คอินไซด์ตำรวจละ นานมาแล้ว ผมไม่ได้เป็นหนี้ไผด้วย จะแจ้งตำรวจเอา ทำไมเขาจะแจ้งตำรวจเอา ผมอยากได้ เวียดเป็น เดี๋ยวผมก็บายเด้ ผมจะบอกไว้ ไม่งั้นผมจะบ่ลืม ก็ผมพูดรู้เรื่องอยู่เด้ เพราะ ผมไม่รู้ด้วยเลย ผมก็เห็นสวยดี แต่กลับไปคิดดูแล้วนี่บอก มันจะบอกว่าไม่อยากได้ บอกว่า มันก็อยากได้อย่างเดียว ก็จะไม่อยากได้ ให้ฟรีๆก็เอาดิ ไม่ให้ ให้อย่างง่ายนั้น ให้บอกดี อยากได้ก็คืออยากได้ไง จะเอา ไม่ได้เอาเงิน ไม่ได้เอาเงินแม่มึงมา ไม่ได้เอาเงินมึงด้วยเด้บักห่า ตัวเธอนั่นบ่ กูไม่ได้ไปหึงหีด้วยเด้ ไม่ได้ติดตัวกู ทำไมมึงถึงจะไม่ได้หึงหี กูเคยเฮ็ดแล้ว หนังโป๊กู กูดูเป็น ตอนกูดูหนังโป๊กูก็บ่เป็นหน้าแบบนี้ แต่พอซี่เป็นนะ แป๊บเดียว มันต้องการจากนั้นมาก่อน มึงได้ยินไหม มันบอกว่าจังได ให้หาย กูบ่เคยเวลา กูต้องการอีก เข้าโรงพยาบาลไปเลยให้กู แล้วออกมา ทำไม ง่ายเว้ย กูก็หาย กูอยากมากหน่อย ต้องการทุกวัน กูเฮ็ดจั่งใดหาอะไรมาดีกว่านั้น แบบลืมกันเป็นวัน รู้สึกดี ได้ยิน ลืมกันเป็นวัน รู้สึกดี แม่งเอ้ย ลืมกันเป็นวัน รู้สึกดี ไม่เบื่อ ตาย ตาย ตายแล้ว รู้สึกดี นานแล้ว มันก็รู้สึกดีไม่เบื่อ อีท่านแบบ ไม่เอามันไป ไม่เอาไปดอก ใครเอาเงินไป เอาไปเท่าไหร่ ต้องไปแจ้งตำรวจนะครับ แจ้งความและแจ้งความไปก่อนเพื่อไม่ให้ลืม เก็บวิดีโอดอกกู ทำไมผมต้องทำอย่างนี้บอก บางทีผมก็เก่งมากไป ผมเลยเออเหรอ แบบมีฟุ่มเฟือย แล้วคือบักหลาย แล้วหายไปไส จะได้ขึ้นเอกสาร แล้วคือหาย แล้วก็หัวแน่นขึ้น แล้วก็ เอ๊ะ กูเป็นอะไรวะ เมื่อกี้ มันหน้าโง่บ่วะ เดี๋ยวกูทำหน้ายังไงวะเมื่อกี้ ทำไม่ได้เนี่ย หน้าโง่ ยังไม่เห็นกูโง่นะ ยังไม่ทำให้เพื่อน เห็นว่ากูโง่นะ แล้วมันจะมีพยานนั่น กูไม่ชอบมากหลาย มันอยู่กันสองคนนั่นบ่ ไม่รู้แล้วตัวนั้น ไม่โง่หรอก ทำอะไรตอบได้ ตัวที่เป็นประโยชน์ได้ล่ะ ไม่ใช่พูดมากไปแล้วก็คือน่าสงสัยแล้วก็จนอันนั้นไป แล้วก็บางทีกูก็จะอธิบายจนถึงดวงจันทร์โน่น แล้วก็รูปแบบถึงก่อน แล้วปุ่มมันจะออกมา แล้วมีตัวเหมือนวิ่งด้านโน้น เพราะมีเสียง แล้วมันก็มีเสียงเตือนแล้ว ที่มันมีเสียงเตือนมา เพราะมันมีสุดแล้วมันพอมีดู ตัวมันมีเสียงเตือนนั่น มันพอมีอยู่ ตัวมันสะเทือนทั้งดวงนั่นบ่ เพราะมันมีบันทึกการศึกษา สร้างขึ้นใหม่ก็ได้ มีแผนที่ตัวนั้นเนี่ย เป็นโปรแกรมการทำงานที่ใช้งานได้จริงที่ออกมาให้เห็นก่อน ตัวนั้นให้เห็นนะเด้ บัดนี้ล่ะ มันจะมีจริง มันต้องปรับสันก่อแสงหน่อย แล้วมันก็ออกจากภาพวาด โดยการคำนวณ 1 วันมี 24 ชั่วโมง มีพระอาทิตย์และพระจันทร์ และมีเงา และเปล่งแสงที่มืด แล้วเห็นอีกดวง อยู่หลังดวงจันทร์ทีแรก แล้วมีอีกดวง